ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހި އަދަބު ދުށް ކުޅަދާނަ އަދީބު އައްޝައިޚް ޢުމަރު ޢީސާ ވިދާޅުވެފައިވޭ، ކުރިއަރާގެން ދިޔަ ގައުމެއް ކުރިއަރާގެން ދިޔައީ އެމީހުންގެ ބަހާ އެކުގައޭ. އަދި ހަމަ އެހެންމެ ވެއްޓެމުން، ވަޅުލެވެމުން، ވަޅު ޖެހެމުން ދިޔަ ކޮންމެ ބަޔަކާއެކު އެމީހުންގެ ބަހަށްވެސް ދިޔައީ އެވީ އެއްޗެއް ވަމުންނޭ. އާދެ، އަޅުގަނޑަށް މި ބަސްކޮޅާމެދު ވިސްނާ ފިކުރު ކޮށްލުމުން ދޭހަވަނީ ގައުމެއްގެ ކުރިއެރުމުގަ ބަހުގެ މުހިއްމުކަން. އާދެ، ގައުމެއް ކުރިއަރާގެން ދާނީ އެ ބައެއްގެ ބަސް ވެސް ކުރިއަރާގެންކަން. އާދެ، އަޅުގަނޑުމެދު އިންސާފު ކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސް ކުރިއަރާނީ. ކޮންމެ ބައެއްގެ ތެރޭގަވެސް އެ ބައެއްގެ ތެރެއަށް އަލަށް ތަޢާރަފްވާ ކަންކަމަށާ އަލަށް ނުކުންނަ ތަކެއްޗަށް އިތުރު ލަފްޒުތަކެއް އާ ބަސްތަކެއް އުފައްދާ. މިގޮތުން އަޅުގަނޑުމެން ދުނިޔޭގެ ރަސްބަހެއްގެ ގޮތުގަ މި ގަބޫލުކުރާ އިނގިރޭސި ބަހަށް ބަލާލަމާތޯ. އާދެ، އިނގިރޭސި ބަހުގަވެސް ނިމިގެންދިޔަ މާރިޗު މަހު އެކަނިވެސް 700 ބަސް އެމީހުންގެ ބަސްފޮތަށް އިތުރުކުރި. މިގޮތުން އަޅުގަނޑު ނުދަންނަވާ އެއްގޮތަކަށް ވެސް ދިވެހި ބަހަކަށް އާ ބަސްތަކެއް އިތުރެއް ނުކުރެއެކޭ. ނަމަވެސް، ވިސްނާލަމާތޯ، އެމީހުން ކޮވިޑް 19ގެ ހާލަތުގަ ވެސް އެތައް ބައެއް، އެތައް ބަހެއް އެމީހުންގެ ތެރެއަށް އަލަށް ތަޢާރަފްވި، އެތައް ކަމަކަށް އެތައް ބަހެއް އަލަށް ތަޢާރަފް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ވެސް މިގޮތަށް ތަފާތު ބަސްތަކެއް އިތުރު ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެން މީގަ ތަފާތަކަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑު އެގޮތަކަށް ވެސް މި އިނގިރޭސި ބަހާ ދިވެހި ބަހާ އަޅާ ކިޔަނީކީ ނޫން. ނަމަވެސް ތަފާތަކީ، އަޅުގަނޑުމެންގެ، އެމީހުންގެ އިނގިރޭސި ބަހުގެ އެބަހުއްޓޭ، އެމީހުންގެ ތެރޭގަ ބޭނުންކުރެވޭ، އަލަށް ބޭނުންކުރާ ލަފްޒުތަކަށް އިތުރުކުރާނެ، އަލަށް ބޭނުންކުރާ ލަފްޒުތައް އިތުރުކުރާނެ އާ އުސޫލުތަކެއް ހެދިފަ. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ އަޅުގަނޑު ބަލާލަމާތޯ، އަޅުގަނޑުމެން ބޭނުން ކުރަމުންދާތާ އެތައް ދުވަހެއްވީ ލަފްޒެއް. އާދެ، ފަތި ޓީވީ. މި ލަފްޒު އަދިވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަސްފޮތުގަ ނެތް. މިގޮތަށް ކަންކަން ވެގެންދާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރާގެން ނުދާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސް ކުރިއަރާނީ، ދިވެހި ބަސްކޮށާރު، ދިވެހި ބަހުގެ ބަސްކޮށާރު މުއްސަނދި ކުރެވިގެންނޭ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންފަތަށް އިވޭ ބަހެއް މި. ދިވެހި ބަހަކީ ފަގީރު ބަހެކޭ. އަޅުގަނޑުމެންގެ މި ބަހުގަ ދިރާސާކޮށް ތަހުލީލު ކުރާނެ ކަންކަމެއް ނެތޭ. ނަމަވެސް އަޅުގަނޑުމެން މިހެން ދިވެހި ބަހުން ވާހަކަ ދައްކަ ދައްކާ ތިއްބައޭ އިނގޭތޯ، ބޭރުގެ އަދީބުން އައިސް އަޅުގަނޑުމެންގެ މި ބަސް މި ތަހުލީލު ކުރަނީ. އާދެ، 2019 ވަނަ އަހަރު އޮހާޔޯ ޔުނިވާސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސާ ގެރެޓް ފީލްޑް ދިވެހި ބަހުގެ، އާދެ، ބަނޑޭރި ހަސަން މަނިކުފާނުގެ ދިޔޯ ރާވަރާ ބެހޭގޮތުން ހެއްދެވި ދިރާސާއަކީ މީގެ ނަމޫނާއެއް، އާދެ، މީގެ ހެއްކެއް، އަލިގަދަ ދަލީލެއް. އަދި ހަމަ އެހެންމެ އެތައް ބޭފުޅުންނެއް ދަނީ އެމީހުންގެ ޕީއެޗްޑީ ޑިޒަޓޭޝަންތައް ވެސް ދިވެހި ބަސް ދިރާސާކޮށްގެން ހައްދަވަމުން. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހިންނަށް މިކަން ނުވާންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ބަޔަކު ދިވެހި ބަހުން ސަނަދުތައް އެބަ ހާސިލުކުރޭ، ޑިގްރީއާ މާސްޓާސް ޑިގްރީއާ ޕީއެޗްޑީ ވެސް އެބަ ހައްދަވާ. ނަމަވެސް ފާހަގަކޮށްލަވަން ޖެހޭ ކަމަކީ، މީގެ ތެރެއިން މަދު ބަޔަކު ނޫނީ، އާދެ، މަދު ބަޔަކު ނޫނީ، އެމީހުންގެ ކޯހުގަ މޮޑިއުލްތަކުގަ ފުރިހަމަ ކުރަންޖެހޭ ދިރާސާތަކުގެ އިތުރު އެހެން ދިރާސާތަކެއް ނުހައްދަވާ. އެހެންކަމުން މިގޮތަށް މިކަން ވެގެންދާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރާގެން ނުދާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަސް ކުރިއަރާނީ، ދިވެހިން، އާދެ، ދިވެހިން ދިވެހި ބަސް ދިރާސާކޮށްގެންނޭ، ދިވެހި ބަހާމެދު އިލްމީ ދިރާސާތައް ނެރެގެންނޭ. އާދެ، ދެން ވިސްނާލަމާތޯ. ބަހަކަށް ގާނޫނެއްގެ ހިމާޔަތް ލިބުމަކީ އެބަހެއް ކުރިއަރާގެން ދާނެ ކަމެއް. އަދި ހަމަ އެހެންމެ ގާނޫނެއްގެ ހިމާޔަތް ދިނުމާއެކު އެ ގާނޫނު ތަންފީޒު ވެސް ކުރެވެން ޖެހޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ 2011 ވަނަ އަހަރު ހައްދަވާފައިވާ، އާދެ، ދިވެހި ބަހަށް، އަޅުގަނޑުމެންގެ ގައުމީ ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނު ތަންފީޒު ކުރެވިގެން ނޫނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރާގެން ނުދާނެ. މި ގާނޫނު ތަންފީޒު ކުރެވޭނީ، އަޅުގަނޑުމެންގެ މި ތަންފީޒު ކުރެވޭނީ، ފުރިހަމައަށް ތަންފީޒު ކުރެވުނު ކަމަށް ބެލެވޭނީ، އަޅުގަނޑުމެންގެ ދިވެހިން މި ގާނޫނަށް އަހުލުވެރިކޮށްގެން. އަދި ހަމަ އެހެންމެ އާދެ، ގާނޫނުގަ ބަޔާންވެގެން ވާ ފަދައިން އަޅުގަނޑުމެންގެ އިދާރާތައް އާދެ، ވުޒާރާތަކުގެ ނަންބޯޑުތަކުން ތާނަ އަކުރަށް ޖާގަ ދެވިގެން، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ސްކޫލްތަކާ މުއައްސަސާތަކުގަ އަދި ހަފްލާތަކުގަ ބޭނުންކުރާ ބަހަކީ، އިސްކަންދޭ ބަހަކީ ދިވެހި ބަހަށް ހެދިގެން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަސް ކުރިއަރާނީ، ދިވެހި ބަހަށް އިސްކަންދިނުމުގެ ގާނޫނު، އާދެ، 2011 ވަނަ އަހަރު 2011 ވަނަ އަހަރު އަމަލުކުރަން ފެށި ގައުމީ ބަހަށް އިސްކަންދިނުމުގެ ގާނޫނު ތަންފީޒު ކުރެވިގެންނޭ. ދެން ވިސްނާލަމާތޯ. ހަމަ ޔަގީނުންވެސް އެއްޗެއް ކުރިއަރާގެންދާނީ އެންމެ ދަށުގަ ތިބޭ، އެ ކަމެއް ކުރިއަރާގެންދާނީ އޭގެ ދަށުގަ ތިބޭ މީހުން އެކަމެއް ކުރިއެރުވުމަށް މަސައްކަތްކޮށްގެން. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަސް ކުރިއެރުވުން ބޭނުން ނަމަ، މިއަދު ކުރަންޖެހިފާ އޮތް ކަމަކީ، އަދުގެ ޅަދަރިން ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ސްކޫލް ދަރިވަރުން އަދުގެ ޒުވާނުން ދިވެހި ބަހަށް ލޯބި ޖެއްސުން. މިކަން ނުވާނެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ބޮޑެތި ބޭފުޅުން ނަމޫނާ ނުދައްކަވާނަމަ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ކަންފަތަށް އިވެމުންދާ އަޑުތަކަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ނަމޫނާ ދައްކަވަން ތިއްބެވި ބޭފުޅުން އަރާ ވިދާޅުވަނީ، އާދެ، އަޑަށް ބާރުލާފައި ވިދާޅުވަނީ، މިއަދު އަޅުގަނޑުމެން ދިވެހި ބަހުގެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އިނގިރޭސި ބަހަށް، ދިވެހި ބަހުގެ އާދެ، އަޑަށް ބާރު ލައްވާފަ އެ ވިދާޅުވަނީ، މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ބަހުގެ ބަދަލުގަ އިނގިރޭސި ބަސް އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް ހަދަން. ޓީވީއެއް ހުޅުވާލުމުން މި އިވެނީ ކޮން އަޑެއްތޯ؟ އާދެ، ބައެއް ޕްރޮގްރާމްތަކުގަ މި ހުށައަޅަން ތިބޭ ހުށައެޅުންތެރިން އަރާ ލަވަތައް ނަގާލާ މަންޒަރު. ބޮޑެތި މުބާރާތްތަކުގެ ފަނޑިޔާރުން އަރާ ލަވަތައް ފަޅާލާ، ލަވަތައް ފަޅާލާ މަންޒަރު. ތިބޭފުޅުން ހިނިއަތުވެދާނެ. ނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ، މިގޮތަށް ކަންކަން ވެގެންދާނަމަ، އަދި ދުވަސްކޮޅަކުން ލަވަތައް ތެލުލާ އަވިއެއްލަން ވެސް ނުފަށާނެ ބާއޭ. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، މިގޮތަށް މިކަންކަން ވާނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޅަދަރީންނަށް ނަމޫނާ ނުދެއްކޭނަމަ، ދިވެހި ބަސް ކުރިއަރާގެން ނުދާނެ. އާދެ، ދިވެހި ބަސް ކުރިއެރުމަކީ ވަކި ބައެއްގެ ޒިންމާއެއް ނޫން. ވަކި މީހެއްގެ ގައުމީ ވާޖިބެއް ވެސް ނޫން. އެއީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. މިކަން ކުރެވޭނީ އަޅުގަނޑުމެން މި ޒިންމާ އަދާކޮށްގެން. އާދެ، ޅެންވެރިޔާ ވިދާޅުވާ ފަދައިން ޅެންވެރިޔާ ދައްކަވާ މަގުން ހިންގަވާގެން. އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ ކީކޭތޯ؟ އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ، އިރަމާ ކަށިމާ ފުނަމާ ކުދިމާ ފަރިވާ ވަގުތެއް އެނގުނީމާ، ފިރެމުން ދިރެމުން ހިރެމުން އަރަމުން ތަންތަން ހޯދީމާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.